오기 너무 멀지 않았어요? 너무 멀어요. 저희 한국에서 사운드책 단체 처음 하지 않나요? 그죠? 저는 이거를 그냥 처음 해요. 이거 자체가 처음이구나요. 아 그럴 수 있겠네. 일단 여기 이제 와주신 팬분들께서는 또 특별하게 저희의 이런 뭐랄까 좀 러프한 모습을 또 보시고 또 좋아해 주시는 분들이잖아요, 그죠? 네, 여러분들을 위해서 그래서 저희가 나름 이제 멤버들과 함께 곡을 좀 추려봤어요. 우리가 무슨 곡을 추렸는지 한번 얘기 좀 해주시고 오랜만에 오신 우리 오윤 씨께서 한번 직접적으로 그 곡에 대한 설명을 드리면 되는 건가요? 아니 오늘 지금 사운드 체크에서 무슨 곡 하는? 무슨 곡을 어떤 곡 준비했는지 하는데 일단 어차피 들으실 거니까. 네, 일단 그러면 뷰 할 거고요. 그냥 거기까지 하는 게 나을 것 이렇게 같아요. 콩닥콩닥하죠. 콩닥콩닥하지 마음이. 아니 그게 틀릴까봐. 너무 이거 곡 고르는 데 있어서 이게 앵콜콜이니까. 네. 그러니까 아시죠? 앵콜콜 할 때 우리가 막 똑같이 할 수는 없잖아요. 공연 자체를. 그래서 몇 곡 더 이렇게 준비를 했단 말이지. 아니야 똑같아. 똑같잖아. 아니야, 저보다 좀 줄었지. 그런가? 한 시간이라고. 한 시간이라고? 한 시간 좀 안 되더라고. 아무튼 똑같아요. 그래서 또 노래하고 싶어서 이런 곡 저런 곡 해볼까 하다가 그거 조금 아껴 말아 막 이래가지고 그래서 아끼긴 아끼는데 전에 공연했던 사운드 체크랑은 또 다른 부분도 있긴 있어야 되니까 그게 이번에 곡 고르는데 조금 어렵긴 했어요. 그래서 그렇긴 한데 또 뭐 아예 똑같이 또 보여드릴 수는 없는 거니까 일단 형이 얘기했던 거는 첫 곡은 아니고 첫 곡부터 그게 두 번째 곡. 그게 두 번째 곡이 되는 거고요. 이건 아니 이제 그걸 얘기하지 말고 첫 번째 곡을 얘기해 주세요. 그래요? 네. 신나게 소리 지르시라고 준비한 노래예요 사실. 네. 뭐 싶어할 겁니다. 한국에서는 오랜만에 보잖아요. 이게 그때 아시아 투어 때 추가된 곡인가? 맞습니다. 저희가 도움 때- 그 앵콜이래. 도움 때 이후로 추가가 되면서 아시아 그 투어 이후에 때 그랬죠. 마다 이제 했었는데 그 외에도 또 앵콜이니까 또 여러분들께서 좋아하실 만한 곡들도 많이 준비했으니까 이따 기대 많이 해주시고 이따 다 오시는 건가요? 아니면 안 오시는 분들도 계세요? 안 오시는 왜 계시는 거야? 다 오시는 안 오시겠냐고. 생각보다 우리 무리했네요. 나갈 거라고 생각했구나. 아니 이게 헷갈리네. 왜냐면 이걸 보고 못 오시는 분들도 계셨나? 왜냐면 사실 저희가 외국에서 이렇게 하다 보면 이제 그 이후에 뭔가 이벤트를 할 때가 있잖아요. 그분들 중에서는 공연을 못 보신 분들도 계시니까. 그거는 공연 추첨이 아니라 앨범 추첨으로 저희가 그러니까요. 일본에서 진행한 거라서. 그게 저희 헷갈렸어요. 네네. 괜찮아요. 이 업계 시스템이 좀 복잡하긴 해요. 그럼 바로 사운드 체크 첫 번째 곡 해볼까요? 그래! 자, 루시퍼 들려드리겠습니다. 사운드 체크 1, 2, 1, 2.
특별하게 이렇게 여러분들 좋으시라고 준비해봤는데 굉장히 좋아해 주셔서 감사합니다. 이따가 또 공연하게 되면 또 많이 따라 불러주세요. 알겠죠? 이게 사운드 체크라서 저희가 이제 또 이따가 서프라이즈 해드리려고 이렇게 플랫하게 하지 않아요. 뭐 막 있어. 그것도 루시퍼에서 기범이 막좀막 어깨 막 노출이 있고. 그 정도는 아니던데? 노출이 막 그냥 장난 아니잖아. 그냥 온유 형 막 등 막 보이고 막. 태민이는 뭐 없던데? 왜 뭐 없던데? 아무튼 자, 다음 곡 또 바로 가봐야겠죠? 다음 곡은 아까 네. 또 온영이 얘기했었잖아요. 얘기했었어요. 네. 또 오랜만에 부르는 이 곡도 다 같이 좀 여러분 부탁 있는 게 같이 이렇게 뛰면서 이 곡을 이거 뛸수 있는 노래예요? 할 수 있죠 여러분? 아니요 누구야? 거기에 도리도리 봤어. 아 무릎이 좀 안 좋다고. 아 무릎이 그러면은 이렇게 바운스. 이렇게. 그것도 괜찮은데. 이게 제일 노래였구나. 다 같이 신나게 가보겠습니다. 뷰 렛츠 고! Let's sing together. 모두 할 말을 잃지 like you 4차원 이상의 기적의 뷰 달콤했지 달콤했지 from you 보이기 시작하는 내 색도 예민해진 걸 느껴 뚜렷한 색감과 여섯 번째 감 같은 날이 있었나 주먹처럼 좁아 더 민감해 너무 아름다워
몽환에서 어떻게 해야 돼? 즐거움으로 좀 바뀐 그런 거좀 세월에 따라 자연스럽게. 네, 이 곡은 무조건 즐거울 수밖에 없는 곡이기 때문에 아니 확실히 셔팅 스타일 잘 흔들어 주시네요. 그 뷰가 지금 계절에 또 되게 잘 어울리네. 맞아. 날씨가 많이 더워졌잖아요. 맞아. 우리가 이걸 또 이제 그때 당시에 여름에 이제 발매를 했었고 태국에서 막 촬영할 때 엄청 더웠는데 맞아요. 좀 그때 생각도 나고 그때 뭔가 좀 기분이 더 드는 것 같아요. 겨울이면 또 겨울에 들으면 또 나름 그 시리고 좋은 맛이 있어. 시리고 좋은 거 너무 추워. 또 이렇게 두 곡 들려드렸는데 오늘 본 공연에서 사실은 안 불렀던 노래 중에 듣고 싶은 노래 생각했던 거 있어요? 나 지금 대답을 기다리고 있어. 아름다워? What do you want today? You guys, what do you want today? For us? Okay, I got it. 이거 되게 많이 확실한 건 듣고 싶은 노래가 다 다르네요. 다 다르네. 다 다르네요. 중구난방 다 다르겠어. 확실히 안 했던 노래가 많기 때문에 네. 또 오늘 그 전을 좀 추억할 수 있는 노래들도 있고 아예 그냥 새롭게 해서 보여드릴 수 있는 곡들도 있고 할 거니까 일단 사운드 체크는 다른 것보다는 여기 계신 여러분들과 우리 편안한 사복과 함께 일단 전야제 같은 그런 느낌으로다가 한번 놀고 본방은 훨씬 더 많은 기대를 해주시면 감사하겠습니다. 네. 우선 저희 다음 곡을 위해 마이크 교체를 좀. 아하. 네. 그래. 왜 필요 없는 거죠? 무슨 의미인 거죠? 이거를 깰 거죠? 뺄까? 괜찮아. 이렇게까지 할 건 아니었나 보네. 왜요? 안 빼. 형도 그 목에 고는 게 낫지 않겠어? 괜찮아? 좋습니다. 네. 아 그리고 생각보다 외국에서 오신 분들도 많은 것 같아요. 그렇죠? Where are you from? Hong Kong, Singapore. I saw you, Singapore. Wow. So Who's I'm from Singapore? Singapore? From or I've been Japan? there. From Japan? Oh, I'm in there. Okay, from America, South or North? Okay, from Europe. Oh, I want to go to there. Australia or New Zealand? Okay, Brazil. I can see you. Brazil, Chile. Oh, hi there. South America, North America, 다. Wow. From Korea? 감사합니다. Me too. Me too. I'm from We all from Seoul. 네, 그래서 다음 곡은 약간 다음 곡은 우리 곡을 막 얘기하지 말고 약간 소개성을 하고 인트로로 막 들려드리는 게 낫지 않을까? 네, 이걸로는. 한국에서는 저희가 처음 부릅니다. 그래요? 그런가? 아니 우리 리허설 때 하던 방식을 막 누가 소개해줬으면 좋겠는데. 어떻게? 죄송합니다. 저희 태민이가 내가 첫째 날, 둘째 날, 셋째 날 차이를 잘 아직 몰라가지고 업데이트가 아직 덜 됐다. 아직 98%였어. 아직 이 업계 프로세스를 잘 모르는 사람이에요. 지난번 한국 콘서트에서는 처음 하는. 아 그래요? 근데 되게 그렇겠다. 불러달라는 얘기가 많아서 맞아요. 저희 그 황상훈 연출가님께서 이런 리퀘스트를 많이 받아서 이 곡을 좀 했으면 좋겠다라고 저희 이제 미팅 때 얘기가 나와서 저희 세트리스트에 추가된 곡이고요. 기대해 주셔도 좋을 것 같아요. 네, 굉장히 네. 저희는 이거를 부르지 않았나라는 또 의외성이 있네요. 저는 꽤나 많이 불렀다고 저도 생각했는데 생각해보면 그런 느낌이 있었는데 처음이라는 게 한국에서 놀랍긴 하네요. 그럼 바로 부를까요? 부를까요? 오늘 어떻게 바로 불러요? 아니면 바로 부르는 건 좋을 것 같은 그 전에 전에? 여러분이 따라하실 수 있는 파트도 있잖아요. 네. 아, 같이, 저는 네. 그러면 바로 알아요. 같이 또 매칭 함께 이게 해주시면
저희 우리 다 같이 팬분들께서 손 머리 위로 올려서 이렇게 다이아몬드 모양 좀 만들어주시면 상태로 한번 보고 시작해볼까요? 다 얘기해버렸네. 다 얘기해버렸어. 자, 다시 할게요. 인트로 바로 주세요. Diamond Sky. 모든 지구 우리 와서 문에 갖고 와를 솟아 김민이 닮았대 김민이 진짜 거의 멋있던데 놓고도 못하는 시작 나의 힘이와 우려진 손이 아키를 닦아오네 오쿠노 카타니 못하는가 흰가루 없이 다 굳이대 정말 소리 질러! 예상 못했죠? 네가 시작하기 전에 얘기했잖아. 아니 그러니까 그때까지 저기까지 공연가 스포하기 전까지 예상 못했죠? 아닌가? 노래 처음이에요? 처음 들으신 분들도 계시지 않을까? 한국에서. 그럴 수 있겠다. 처음 듣는 분들 혹시 계신가요? 직접 처음 듣는.
꽤 계시네. 네, 콘서트에서 많이 했던 노래예요. 맞아요. 한국 팬분들도 아마 일본 투어나 뭐 다른 투어 때 오신 분들은 들으셨을 수도 있는데 어쨌거나 그쵸. 그 유해성이 있어서 이 노래는 이번 투어에 또 하게 된 것 같아요. 네. 또 이런 곡들 많이 있으니까 또 뭐 재차 말씀드리지만 이렇게 가만히 서서 하진 않아요. 뭐 많아 뭐 이렇게 하고 뭐 이렇게 하고 많으니까 그러니까 여기 레일이 괜히 깔려있는 게 아니지. 여기까지 열차가 들어와요. 천장에 뭐가 있구나. 이따 다이아몬드 스카이 할 때는 특히 이 손 아시죠 여러분? 네. 한 손에 샤팅스타 한 손에 핸드폰 말고 한 손에 샤팅스타 한 손에 이 다이아몬드 스카이 손을 해주시면 감사할 것 같습니다. 근데 핸드폰인데 다이아몬드예요. 오 그것도 괜찮은데? 인정하겠습니다. 네. 잘 부탁드리겠습니다. 기억해 주세요 이거. 힘만 좀 있다. 되긴 된다. 찍는 것도 너무 소중하니까. 네. 네. 잘 이렇게 한 손에 핸드폰과 샤팅스타를 이렇게 들고. 차라리 샤팅스타일 다음에 이 모양으로 만들어. 너무 잡지 않아? 근데 지금도 사실 다이아몬드 모양이지 않나요? 그렇네. 네. 그렇네. 사실 그렇네. 필요가 없구나. 그렇네. 그쵸? 아니 너무 스포다. 아니 이따가 이 노래 그 LED 보면 알아. 엄청 멋있더라고. 저도 아는 거예요? 너가 무대 하다가 뒤를 봤으면 알겠지. 근데 내가 무대를 하다가 뒤를 볼 일이 있나? 아니 우리 리허설 하면서 이렇게 LED 어떻게 나오나? 슬쩍 슬쩍. 슬쩍 볼 때. 체크를 하면 멋있더라고요. 근데 그렇게 얘기해도 금방 내 못 보게 되는 거죠. 그지? 그쵸? 슬쩍슬쩍 못 보지. 우리 못 보지. 이제 우리 샤워를 보기 보지. 그렇겠지. 오케이. 나중에 저희는 DVD로 DVD. 이렇게 해서 저희 사운드 체크 세 곡이 모두 종료되었습니다. 세 곡인데 진짜 빨리 가긴 하네요. 그러니까. 아니 왜 아쉬워요? 우리 오늘 콘서트인데. 조금 있으면 본방이 기다리고 있어요. 차라리 이따가 콘서트에서 아 이제 마지막 곡입니다. 그때 아 이건 내 이해한 거야. 왜 아쉬워하네. 왜 아쉬워요? 일단 아쉬워하지 마세요 여러분. 조금이라도 더 보고 싶은 마음이 근데 제가 생각해보니까 또 이거 사운드 체크를 하는데 이쪽을 못 갔어요. 그죠? 여기 못 가는 멤버 있지 않아? 아, 내가 저쪽을 아니 못 갔어. 나는 좌우 다 왔다 갔다 했어. 그러니까 나는 갔다 갔다 했어. 나는 이번에 우리가 생각 골고루 가고 싶어서 아 여기 끝을 안 간 거. 안 나와요. 한 번도 안 가는 일은 없잖아. 양쪽으로 왔다 갔다 한 거니까. 다 그럴 일은 없지. 안 더워요? 더워요? 시원해요? 더워요? 여름은 원래 더워요. 이 병아리 이거 쓰고 계셔서 안 덥다. 야 저거는 기왕 쓰고 오셨는데 벗으면 너무 억울하시지. 볼 때까지. 이제 아래 끼고 나와도 괜찮을 것 같아요. 야 병아리가 알을 끼고 나온 상태야. 안 더워요? 한국 사람? 아, 谢谢. 我想你，我会努力的。明天，我的明天？ 明天이 내일인가? 내일. 今天，明天，明天，보리는 뭐야?明天。 야 그거 심각한데. 보티엔? 보티엔? 하나 배웠어. 보티엔? 보티엔? 사상. 你有车票吗？没有这个，我没有。你也有吗？ 그래요.
그러니까 일단 이렇게 와주셔서 또 감사드리고 더운데 이따가 또 이러면 또 더울 거니까 좀 온도를 내려달라고 하던지 해가지고 좀 이렇게 얘기를 해놔야죠. 어차피 저희도 뜨거워질 거잖아요. 그죠? 그렇게 좀 해놓도록 하고 오늘 공연 재밌게 보시고 오늘만 보시는 분 계신가? 아니요. 3일 다 보시는 분. 이틀. 밍밍팀. 네, 호티엔까지 저희는 열심히 해야 또 약간 궁금한 건데 저희 앵콜 콘서트잖아요. 그 앵콜 전인 우리 식스 일루미네이션 보러 오신 분. 감사합니다. 근데 또 이제 식스고 그 다음 이제 세븐이 될 거잖아요. 전 그것도 너무 기대가 돼요. 그때도 이렇게 와주셨으면 좋겠고, 네, 일단 이 먼 길 해주셔서 감사합니다. 외국에 말을 뭐라고요? 외국에서 와주신 분들도 많이 계신다. 맞아요. 네. 그리고 한국에서도 오시는 분들도 꽤나 이제 멀어서 아마 오시는 게 불편하셨을 수도 있는데 와주셔서 너무 감사드리고 더우니까 시원한 거 많이 드시고 물도 많이 마시고 이따가 또 그렇다고 해서 체력 아끼지 않을 거죠? 네! 오늘 재밌게 놀아주세요. 아니 말씀하신 김에 영어로 감사하다고 좀 Thank you for your support and today we have to concert. So excited. We prepared so a lot of songs, so you guys stay tuned. 인터뷰 하다 보니까 시더라고요. Stay tuned. 네, 그럼 이따 만나요, 여러분. 안녕. 감사합니다. 감사합니다. 이따 봐요. 화장실도 잘 다녀오고 물도 많이 마셔요. 안녕. 감사합니다. 이따 봐요. 이따 봐.